훈련을 떠나는 젤박함. 다리가 점점 무거워집니다. 씨름 수술도 왜 그렇게 방대하게 런닝을 시켰는지. 반드시 천안사가 돼야 된다라는 어떤 치열하게 훈련했던 그런 또 호동이가 볼 때 호동이가. 한편으로는 또 반스러움이 있고 그런 부분이 지금부터 떠오릅니다. 그때도 용기는 있었던 같아. 내 스타일이다. 나랑 사귀자. 그러면 하루는 시간을 다오. 좋다. 그러면 내일 12시에 만나자. 싫든 좋든 나와서 얘기해 다오. 하고 합의하고 헤어진 거거든. 그때 안 나타난 거야. 힙합. 네! 은지야. 와. 비가 오면 생명나는 사랑이 있다. 어, 피지 마라. 돼지가 사랑이 어디 있나? 뚝뚱해도 사랑할 줄 알거든. 예, 예, 뻥치지 마라. 네 지금부터 내 첫사랑 얘기 들어볼래? 아따, 함 해봐라. 내 운동점에 하는 아인데 민빠락 캔멜 뚱키라 피오가 젠지게. 막 데스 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 막 열불 나서 막 데스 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 처음 눈에 딱 버렸다 이겨 겸죽이 막 걸어 올랐다 이겨 뻔하게 살아 살아가 이겨 내 고백했어야 돼서 맞아라 계속 시간은 열두시 계속 시간은 열두시 기다리다 벌써 두시 못해 다 벌써 두시 못해 차가 많이 막히나 혹시 오다가 어디 날쳐나 계속 시간은 열두시 배 갇혀버린 여덟시 끝내 다 날 꼭 기다렸는데 오지 않아 왜 차을 자척 들기 1분 전이야 네 생각만 하다 벌써 사랑에 빠졌어 차가 소중 예쁜 저 사랑 그땐 내가 참 어렸어 처음 사랑을 배웠어 1분 전 널 생각해 1분 후 잠이 띄게 눈뜨면 다 똑같아 네가 없는 나를 1분 전 널 생각해 1분 후 잠이 띄게 눈뜨면 다 똑같아 다만 셋 사랑에 빠졌어 잘 가 소중했던 저 사랑 그땐 내가 참호했어 처음 사랑을 배웠어 파이팅! 1번 참 널 생각해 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 3번 참 널 생각해 마이 소리! 마이 소리! 언지 허덕 인한 혈착이 1번 참! 3번 참 널 생각해 3번 참 널 생각해 4번 참 널 생각해 4번 참 널 생각해 내 한마디만 내가 할게 내 한마디만 내가 할게 내 뿅딜하고 내게 사람들이 많게 한 번 더 여기서 즐겁게 남편 시민에 앉아서 숙원을 허락해 심패 나 몰라 나 몰라 나 몰라 나 몰라 나 몰라 수고하셨습니다 수고하셨습니다 나 몰라 어떻게 했는지 모르겠다 그거 안 빠지는 마지막에 이거 빨리 했다